客人本身有中度至重度嘅氟巴牙，用眼睇會覺得牙齒上面好似有層厚厚嘅 coating，牙釉質表面已經變黃。另外，因為重度嘅氟巴牙會有缺損問題，而客人缺損嘅問題比較嚴重，特別係犬齒缺失嚴重，睇落去非常尖。客人揾咗我哋 Glow Smile 做全瓷牙貼面，幫客人檢查好牙齒狀況之後，我哋就會進行備牙。可以睇返備牙之後唔太大分別，主要處理咗有裂痕同缺失嘅牙齒位置。訂做好之後就會安排試戴，確保客人滿意再進行安裝。客人今次做嘅係手工全瓷牙貼面，微笑線設計好之後再用手工製作。手工全瓷牙貼面做到真牙嘅紋理感同漸層感，白淨得嚟有原生牙齒嘅剔透感。睇到呢度，你係咪都想了解更加多牙貼面有關資訊？Glow Smile 嘅牙齒美學微笑線分析報告，幫你深入了解自己嘅牙齒比例、微笑曲線同整體牙齒狀況。我哋會用黃金比例分析，精準測量牙齒比例，打造符合美學標準嘅完美微笑。仲會根據你嘅面型、膚色、五官比例同口腔狀況，即場用電腦模擬牙貼面效果，幫你設計最啱你嘅方案。無論係牙齒矯正、美白定係重建缺失牙齒，我哋都有多種方案，等你輕鬆擁有亮麗笑容。而家過程費用全免，名額有限，額滿即止。有興趣就快啲點擊以下連結啦！